ఏసయ్యా ఏసయ్యా మొడుకో నానయ్యా ఏసయ్యో ఏసయ్యో దండాకో నీకు అందరికి ఏసుదేవుటి పెదిరితే వందనాకు నేంటే దేవుటి వాగ్దానం సీకడితే ఒడ్డొరమందని తెగులు బాతత్ కన్నా మధ్యాహ్నము పాడుతుంగని రోగం బాతత్ కన్నా నిమ్మ భయపడతామని కీర్తనను పుస్తకము 91 కీర్తన 6వ వచనము ప్రార్థన. ఏసయ్యా నీకు వందనకు తండ్రి. ఇద్ద ప్రభా నీ పిల్లను కుటుంబకింకి తోడు మంದ ನರಕ ಪಯಲಿ ನಿಮ್ಮ ಕಾಪಾಡೋರೆ ನಡಿಪಿಸ ஒரு ప్రయాణకిని ஒரு పిల్లంకి ஒரு కుటుంబకింకి ஒரு ఆలోచనకింకి అన్నిటికింకి నీ కాపుదల తినీశ్వరే నిమ్మే ప్రభా నాయన బాత రోగము బాత తెగులు ఇళ్ళకుంట తీసివాట రోగకిని బాధపడతాను పిల్లని బాగుతుంగోరే నీ ప్రేమ తిని నీ కైకి నిడిపో ఓరిని కాపాడోరే మున్నెడికి నడిపిసింజోరు. ఈ మాట అంతా ఏసై పెదెత్తే తలకొరమినం తండ్రి. ఆమెన్.